আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আঁর মাথার উঅর লই। আলহামদুলিল্লাহ। ই ফাটাই দেখো না? আঁই বরা হান। আঁইও বরা। আঁর নাতি মালেকরে হাজার হাজার আল্লাহ দোয়া মশাই। আরে কে দোয়া ন গরিবা? আমা দোয়া, আবার দোয়া, দোয়া। ইনশাআল্লাহ, আঁর ভাইফুতে করোনার সময় পুরো এলাকার মানুষ এভাবে যে এক একজনর এক একজনর পাশে দাঁড়ন, ইয়ান অইলদে কল্যাণময় বুলি মনে গরি। এক্কান সুখবর আছে। আঁরার আব্দুল মালেক সাব বেশ কিছুদিন ধরি প্রবাসর মধ্যে ব্যবসা বাণিজ্য সফলতার সাথে দিন গনি আইয়ের। ব্যবসায়ীর পাশাপাশি যারা রাষ্ট্রর মাঝে বড় বড় পদর মাঝে অবস্থান গরের, নিজের যোগ্যতা অনুযায়ী প্রত্যেকর লগে একটা সুসম্পর্ক তৈরি গরিয়ে। ঠিক আছে, সুফল অইলদি আজ আঁরা বাংলাদেশর মানুষর লাই, বাঁশখালীর মানুষর লাই, পুকুরিয়া 4 নম্বর ওয়ার্ডর মানুষর লাই দুবাই রাষ্ট্রদূতে কিছু উপহার ফাটাইয়ে, রমজানর উপহার। আসলে ইয়েন প্রথম নম্বর অইলদে উপহার, দ্বিতীয় নম্বর অইলদে আঁরার গৌরব। আঁরার উগ্গো যে বাঁশখালী পুকুরিয়ার ফোয়া বিদেশর জমিনত ব্যবসা গরি যে রাষ্ট্রদূতর লই সম্পর্ক বাড়াই এনি যে বাংলাদেশর লাই কিছু উপহার আনন, ইনান এক্কান গৌরবর বিষয়। আঁরার ভাই অক্কলে যে বাংলাদেশত্তুন প্রবাসর জীবনত যাইনি, যারা প্রবাসত মাঝে জীবন যুদ্ধ গরের, প্রত্যেক অঞ্চলর ভাই অক্কলরে আল্লাহ সফলতার সাথে এই ধরনর ভালা ভালা হাজ গরিবার তৌফিক দান গরক। এই ধরনর যে উদ্যোগ লই বারত্তুন যে কিছু আঁরার লাই যে উপহার আইন্যে মালেক সাব এবং যারারে দিয়ুম তারার অনুভূতি কেন আঁই একটু জানতে চাই। খুব ভালো লাগে। মানে ভবিষ্যতে ইয়াত্তুন আরো ভালা কিছু আননি চন নে? চাই, ইনশাল্লাহ। আঁরার মালেকে যিয়ান গরে, ইয়ান আঁরার দেশর মাইনষর লাই, গরিব দুঃখীর লাই বহুত কিছু গরিয়ে। ইয়ো দে বারত্তুন রাষ্ট্রদূত জিনিসের মাঝে আঁরারে এনে দেশত দের, ইয়ান এক্কান গৌরবর হতা ন অইবো? আঁর মুরব্বি হইতে চাদ্দে, আঁর এলাকার ফোয়াইবে যেন অইবক, আঁরার লাই যে এক্কান জিনিস আইন্যে, ইয়ান জিনিসর পাশাপাশি এক্কান সম্মান আইন্যে। পাশদি আঁর ভাই আফসার ভাই আছে, আফসার ভাইত্তুন আঁই জানতে চাই যে সর্বপ্রথম আমি জাগো বাঁশখালীকে ধন্যবাদ জানাই শুরু করি। এখন মালেক ভাই যে এইভাবে যে মানুষর আর্থিক সহযোগিতা গরের, ইয়ানল্লা উৎসাহিত অই আরো কিয়া গরিত পারে ফান, ইয়ান আঁই অবশ্য মনে গরি। কিন্তু মালেক ভাই যিয়ন গরের, ইয়ান কল্যাণময় দেশল্লা, এবং অনেক শুকরিয়া আদায় গরি আল্লাহর দরবারত, লাখো কোটি শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, সর্বপ্রথম আল্লাহ পাক রব্বুল আলামিনের হাতে হাজার লাখো কোটি শুকরিয়া আদায় গরি। আঁর ভাই যে দীর্ঘদিন ধরি প্রবাসত আছে, দেশর মানুষর হতা চিন্তা গরিয়েরে দুবাই রাষ্ট্রদূতর লই সুসম্পর্ক সম্পর্কিত অইয়েরে দুবাই রাষ্ট্রদূতর বাড়ির পর্যন্ত আমন্ত্রিত অই আসছিল। আঁরার দেশর ন, পুরা বাংলাদেশর গৌরব ইয়ান, পুরা বাংলাদেশর মাইনষে দেইক্যে আঁর ভাইয়ল্লা দোয়া হের গরের। এখনো বর্তমানে ভবিষ্যৎ ওর হায়াত আবুল্লাহ আঁরা দোয়া গইত্তাছি জনগণর হাছে, এলাকার মানুষর হাছে, এবং ওর ব্যবসায়িক সফলতার হারণে প্রবাসী অলর রেমিটেন্স যোদ্ধা যারা হয়, যে এনর হারণে বাংলাদেশ সচল থাকে, ইনর হারণে ওর বহুত অবদান আছে। ব্যবসায়িক বহুত বাংলাদেশি মাইনষরে ও হেল্প গরি থাকে এবং শ্রমজীবী যারা আছে তারারে বিদেশত গরের, দেশত গরের। তো তার এই সফলতার হারণে, বাংলাদেশর মানুষর উদ্যোক্তার হারণে, ওদের আঁই নিজর ভাই হিসেবে ন, দেশর প্রবাসী ভাই হিসেবে যাইয়েরও আঁই তারে আন্তরিক দিলত্তুন মোবারকবাদ জানাই, ধন্যবাদ জানাই। যে উগ্গো বাংলাদেশত উগ্গো রাষ্ট্রদূত আইন্যে যে আঁরার মালেক ভাই, ইয়ান আঁরার গৌরব না, আঁরার বাংলাদেশর গৌরব, আঁরার পুকুরিয়া পুরা বাঁশখালীর গৌরব। আলহামদুলিল্লাহ, ওর বাড়ি পর্যন্ত আইস্যে। আঁরা চাই এরকম মালেক ভাইয়ের মতো আরো প্রবাসী যারা আছে, তারা উদ্যোগ নিলে আঁরার দরিদ্র মানুষ যারা আছে, গরিব গুনিয়া যারা আছে, তারা সফলতা অর্জন গরক। এনে এগিনে দনর মাঝে হনো উদ্দেশ্য আছে কিনা তোর? না, দনর হনো উদ্দেশ্য নাই, শুধু গরিব মানুষর কথা ভেবে, শীতকালের গরিব মানুষের কথা ভেবে আমরা মানে এই উদ্যোগটা নিয়েছি। আমার বড় ভাই হাজী আব্দুল মালেক, উনি দুবাই সংযুক্ত আরব আমিরাতে আছে, ওনার উদ্দেশ্যে, ওনার গিয়ে আমরা এগুলো দিতেছি। আঁরার আব্দুল মালেক সাব যে দুবাই রাষ্ট্রদূতত্তুন অনর লাই উপহার ফাটাইয়ে, এই যে অনে আব্দুল মালেক সাবর লাই কি হইবেন? আলহামদুলিল্লাহ, আঁর ভাইফুতে যে জিনিসান ফাটাইয়ে আল্লাহর হাছে লাখ লাখ শুকরিয়া। আল্লাহ আঁর ভাইফুতরে আরো দিবার তৌফিক দোক, আঁরারে এই দেশে পর্যন্ত চার আঁর ভাইফুতে আঁরে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আঁর মাথার উঅর লই। আলহামদুলিল্লাহ। ইবা ন ফারিবা আরেকছে। অনর নাম কি? না, ফরিদ। এই ফাটাইয়ে দে হনে? আঁই বরা হান। আঁইও বরা। এই ফাটাইয়ে হনে? মালেকে। মালেকে দোয়া গরিবা না? দোয়া ন। নাকি বদদোয়া গরিবা? না, না। ইবা আঁর নাতি, ওবা আব্দুল মালেক হাজি, আল্লাহ তার মা বাফরে জন্নতর, বাফ মারা গিয়ে, মা মারা গিয়ে, আল্লাহ জন্নতর বাসিন্দা বানাক। আঁর নাতি মালেকরে হাজার হাজার আল্লাহ দোয়া মশাই দির, আল্লাহ তারে হায়াত দান গরক, তার ফলাহা বাড়া গরিতে আল্লাহ তৌফিক দোক, আল্লাহ তারে সুস্থ বানাক। শোকর আলহামদুলিল্লাহ, বাজি আঁরার মাথার উঅর, এই মাথার উঅর, আল্লাহ আর তেমন তৌফিক দোক। তারা কে দোয়া ন গরিবা? আমা দোয়া, আবার দোয়া, দোয়া, আল্লাহ, অনরা আল্লাহ। জাগো বাঁশখালী। আর দোয়া করুন। আমার ভাই না দোয়া ন গরিব। দোয়া ন গরিব। করোনার সময় পুরো এলাকার উয়ারে আমারে বেগ্গো এভাবে বিতরণ গরি, বুঝছেন না? এখন আল্লাহ দিলে আঁর ভাই প্রবাসী হিসাবে, হ্যাঁ, আরো দিতে পারবেন মানুষরে তৌফিক দোক। অনর ফোয়া যে ফাটাইয়ে, অনে খুশি নে? খুশি ন কিয়ল্লা? দোয়া গরিবা নে? দোয়া ন কিয়ল্লা? ভবিষ্যৎ আছে নে? সম্মানিত দর্শক, আঁরা যিয়ান বুইজ্জি, এই ধরনর দানবীর আঁরার সমাজত এলাকাত আছে, এক একজনে এক এক উদ্দেশ্য লইনি হাজ গরে, কিন্তু হদুন হদুন ব্যক্তি অক্কলে শুধু আল্লাহ এবং রসুলরে সন্তুষ্ট গরিবল্লা হাজগিন গরে। আব্দুল মালেক সাব প্রবাসর জীবনত, উত্তো হনো রাজনৈতিক জীবনত আইন ন ফরিবো। এই প্রবাসর জীবনত থাকি এলাকাত যে এদুক্কুন মানুষর হতা চিন্তা গরি, প্রায় শতর হাছাহাছি মানুষর হতা চিন্তা গরি যে এদিক্কিন সামান ফাটাইয়ে, ইন আসলে আঁরার এক্কান গৌরবর বিষয় এবং এই আনন্দর বিষয়। لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. آمين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. آمين. رب ارحمهما كما ربياني صغيرا. آمين. رب ارحمهما كما ربياني صغيرا. آمين. رب ارحمهما كما ربياني صغيرا. آمين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. آمين. ইয়া আল্লাহ, আল্লাহ, হাজি আব্দুল মালেক ভাই দুবাই আরব আমিরাতের প্রবাসী, আল্লাহ, তার উদ্দেশ্যে আল্লাহ, তার উদ্যোগে আল্লাহ, কিছু আল্লাহ গরিব মানুষরে আল্লাহ কিছু সামানা দিয়া যার। ইয়া আল্লাহ, আর কবুল আর মঞ্জুর ফরমা আল্লাহ। ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. رب ارحمهما كما ربياني برحمتك يا أرحم الراحمين. السلام عليكم.